왜 또 올 거야? 너무 낮나? 된 사례들이 미국뿐만이 아니라 전국 귀요미 탈자. 똥시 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 뿅뿅뿅뿅뿅뿅. 왜 놀려? 내가 더 빠르지. 내가 더 빠르지. 내가 더 빠르지. 내가 더 빠르지. 기분 나쁘대. 기분 나쁘대. 아빠가 가니까 온순해졌는데 차차야? 오, 차차 아빠 손인데 기분이 나쁜가? 응? 기분이 나빠요? 기분이 좋죠? 오, 이때 만져야지요. 메롱메롱메롱메롱. 아이고 우리 차차 아빠가 맛있는 거 줬죠? 차차 차차차차. 어디까지 가?